คงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งในวันนี้เป๋นวันจันทร์ตี้ 24 เดือนกรกฎาคม พุทธศักราช 2566 ซึ่งก็ตรงกับเดือน 10 เหนือ ขึ้น 7 ค่ำ วันพูกเป๋นวันพระวันศีลนะ พวกศรัทธาญาติโยมทั้งหลาย รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ทุกวันจันทร์ รายก๋านมรดกธรรมกำเมือง แล้วก็ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ วัดปากตางเจริญเปิ้นก็ฮับสัญญาณนี้ไปออกอากาศ วันนี้จะขัดข้องอย่างใดเนี่ย บ่ฮู้ พวกศรัทธาญาติโยมทั้งหลาย อาตมาก็นั่งรอตั้งแต่ 5 โมง 40 แล้ว แล้วเปิ้นเพิ่งฮับเมื่อ 6 โมง 12 13 นาที สถานีดักไปกำ เพิ่งฮับเมื่อผ่านไป 10 กว่านาที รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ตี้ปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ ณ ขณะนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้นำเอารายก๋านนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ได้ฮับฟังอย่างสะดวกสบาย ต้องขอขอบคุณและอนุโมทนาเป๋นบุญเป๋นกุศล อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องไพราชกุมารมาเตสน์เตสนา วันนี้มาเถิงต๋อนตี้สามละ ปอออกศรัทธาญาติโยมทั้งหลาย ก็ขอทบทวนในต๋อนตี้สอง หลังจากตี้นายพรานไปเซาะหาเนื้อเปื้อเอามาเลี้ยงแมว เซาะหากวางหาฟานตลอดเถิงสัตว์ต่างๆ ก็บ่มีละ ล่วงเลยไปเถิง 7 วัน เปื้อจะเอามาหื้อพญาหังสาวดี ก็ไปหันไปปะใส่ไข่ ไปหันใส่ไข่แก่นนึ่ง ก็เอามาหื้อพญาเจ้าเมือง โอ้ เซาะหาจิ๊นหาป๋าบ่ได้ ได้ไข่มา นางพญาเจ้าเมืองก็หื้อเอานางเนี่ย นางสาลีจันตาลูก เอาไปเลี้ยงไว้ เอาไปเลี้ยงไว้ เอาจิ๊นเนื้อ เอา หลังจากตี้ไข่ครบก๋ำหนดแล้ว มันก็เกิดออกมาเป๋นจระเข้ เกิดออกมาเป๋นจระเข้ นางสาลีจันตาก็ชุบเลี้ยงมาตั้งแต่แรก จะแรก ตั้งแต่แรก บ่ฮู้ว่าจะเป๋นอย่างใด เลี้ยงกั๋นไปนะ อ้อ เอานางสาลีจันตาหื้อมันกิ๋น มันจ๋นปอบ่ฮู้จะเอาหยังมาหื้อกิ๋น จระเข้มันก็กิ๋นก้าจิ๊นอย่างเดียว จระเข้มันก็บอกว่า เอา จื้อเอาอาหารก๋านกิ๋นตี้มีไว้จุนปอหมดปอเสี้ยง จระเข้ก็ มันก็ ต้านพญา จระเข้มันก็บอกหื้อนาง บอกหื้อพญาว่า จิ๊นป๋าหมดแล้ว ต่อไปข้าจะต้องกิ๋นนางจั๋นตาหื้อได้ นางจั๋นตา บ่เต้าแต่นั้น ข้าจะ ถ้าบ่หื้อข้ากิ๋นนะ ลูกตี้ฮักก็ต๋าม ก็ต้องจ๋ำ ถ้าขัดขืนจะปาหื้อบ้านเมืองล่มจ๋มเน่อ ปอต้านพญาเน่อ ต้านพญาหังสาวดีได้ยินอุปราชหมอโหรได้ทำนายอย่างอั้น เสียอกเสียใจ๋ ร้องห่มร้องไห้ตึงป้อตึง พิจารณาดูแล้ว โอ้ มันเป๋นเพศภัยใหญ่หลวงครั้งนี้ เพราะมันเป๋นกรรมเป๋นเวรของนางสลีจันตา เถิงจะเป๋นจาติมหากษัตริย์ อันเป๋นลูกตี้ฮักก็ต๋าม ก็ต้องจ๋ำเป๋นป่อยไปต๋ามกรรมต๋ามเวร ถ้าขัดขืนจะปาหื้อบ้านเมืองล่มจ๋มเน่อ ปอต้านพญาเน่อ ต้านพญาหังสาวดีได้ยินอุปราชหมอโหรได้ทำนายอย่างอั้น เสียอกเสียใจ๋ ร้องห่มร้องไห้ตึงป้อตึงแม่ ฮักลูกครั้งคนนี้ ต้านพญานำเรื่องนี้ไปบอกแก่มเหสี เป๋นแม่ของนางสลีจันตา โอ้ เสียอกเสียใจ๋ ร้องห่มร้องไห้ ป้อแม่ก็ได้นำเอาเรื่องนี้ไปบอกแก่ลูก นางก็บ่ได้ตกอกตกใจ๋หยัง นางก็ถือว่ามันเป๋นเรื่องธรรมดา คนเฮาเกิดมาแล้วก็ย่อมมีแก่ มีเจ็บ มีต๋าย นึกเสียว่ามันเป๋นกรรมตี้ได้กระตำมาจาติปางก่อน นางทำใจ๋ได้ คงหนีกรรมหนีเวรบ่ได้ ดังกำโบราณเปิ้นว่าไว้ ตัดไม้ตัดได้ หินผา ตัดแผ่นดินนาตัดได้ จะมาตัดกรรมตัดเวรนี่ตัดบ่ได้ นี่ นางก็ยังเตื๋อนป้อเตื๋อนแม่ พระธรรมเตสนาเรื่องไพราชกุมารต๋อนตี้สองก็ได้จบไปต๋อนนั้น วันนี้เอามาฟังพระธรรมเตสนาไพราชกุมารต๋อนตี้สามเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา ติ มาตาปิตะโร ทิตุยา โอวาทาสาติติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ได้สละก๋านมวลหมู่อันมีอยู่เกหา ปากั๋นมานั่งพร้อม ย่อมือน้อมฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้ติดเตสนาไว้ว่า ตะถา ติ มาตาปิตะโร ทิตุยา โอวาทัง ตัตถวา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะถา ในกาละนั้น สองเงาไท้ป้อแม่ก็กล่าวแก่แก้กำดี กับบุญมีลูกไท้ว่ากำน้อยกำใหญ่ แต่ก่อนก็บ่ห่อนจักหาญ แม้นมีป้อแม่ปันป๋งขาด อนุญาตวางต๋าม อย่าเป๋นกำจ่องหอยตี้ลูกน้อยตวยไป ขอบุญจาติแล้วอันลูกแก้วกระตำมา จุ่งรักษาลูกน้อยอันได้กัดก้อยอันตราย อย่าได้ต๋ายม้วยมอด จีวิตรอดปิ๊กคืนมาเดะเต๊อะว่าอั้นแลนา ต๊าวพญาแก้วหอจันทร์ก็ใค่ปันโอกาสหื้ออามาตย์และเสนา ตกแต่งดาจ๊างม้าไว้พร้อมท่า บัดเดี่ยวรีบเร็วบ่ายหน้า ลงส่งนางหนอลาสลีจันตา กันไปจ๋าเมี้ยนแล้ว อามาตย์แก้วผู้ใหญ่ อันใส่ไว้ต่างต๋า ก็รีบดังดาแต่งห้าง ยังม้าจ๊างเร็วไวแล้วรีบไปขับไว้ตูน ต๊าวไท้พญา ว่าข้าแด่มหาราชเจ้า ตูนเป๋นปิ่นเกล้าเหนือหัว บัดนี้เครื่องครัวจ๊างม้าพร้อมจุอย่างบัวระมวล ก๋าละควรมาไขว่ จึงมาน้อมไหว้ตูนสาร ต๊าวผู้บานธิราช กันอามาตย์ตูนสา ก็ไกลกาย้ายบาทไปสู่ผาสาทหอขวาง ตี้นางหน่อเนาอันเป๋นลูกเต้าหญิงเดียว แล้วจะเหลียวบอกเล่าว่า ดูราลูกเต้าสายต๋า บัดนี้นา อามาตย์เสนาตังหลาย ก็มายังยายอยู่เฝ้าตั๊ดตี้หน้าหอใจ๋ เปื้อจักไปส่งยังนางสู่ป่าเศร้าหน่อปุรี เจ้าบุญมีอย่าจ๊า จุ่งตวยกว่าเข้าไป จุ่งตัดใจ๋เป๋นตาน ต๋ายเป๋นอาหารเลี้ยงสาย อย่าหม่นไหม้หมองใจ๋ ป้อจักไปส่งเจ้ารอดต่อเต้าแดนเมือง ว่าอั้นก็เมียแลนา ตะตา ในกาละนั้นเล่านางหน่อเนาสลีจันตา ฟังปิต๋าต๊าวเจ้าก็บอกเล่าไขปาน มีหัวใจ๋หวั่นต่ำก้อย บอกกล่าวถ้อยกำใด รีบเร็วไวขับไว ตูนต๊าวไท้ปิต๋า ตังมารดาแม่เจ้าแล้ว ปาแมวหน่อเนาคำคานจากสถานตี้อยู่ เข้าไปสู่บ่อจ๊า ขี่จ๊างม้างางอน พระภูธรยศอาจและนางราชเตวี ขี่หัตถีตั๋วกาออกก่อนหน้านำตาง ลัดดงขวางเดือดทอง บุบุ่นต้องดงตาล หินผาจันสูงใหญ่ ลางเตื้อก็เป๋นโขดหินผา ต๋าวันดาบ่ายใจ๊ จักปัดป้ายลงแลง เจ้าจ๋อมแปงยศอาจ ก็ถือโอกาสไขจ๋า เสนาอามาตย์เอานางนาฏราชธิดา ป่อยอรัญญาป่าไม้ ละนางไว้ดงเขียว อยู่ต๋นเดียวอย่าจ๊า กันเจ้าฟ้าใค่ปัน เขาก็ปากั๋นฟั่งฟ้าว กระตำต๋ามดาวจุประก๋าน นำสลีบัวบานผ่องแผ้ว ลงจากคอจ๊างแก้ว บัดเดียวนางรีบเร็วบ่จ๊า รีบบ่ายหน้ามาหา ยอมือสา กุมเกล้าไหว้ป้อแม่เจ้าตังสอง น้ำต๋านองอาบหน้า แล้วเตียวเข้าป่าดงหนา เปื้อไปหากุมภาจระเข้ตั๋วบาปหนาบาปบาย กิ๋นเลี้ยงไส้ตั๋วมันในดงตันป่าไม้ นางนาฏไท้บุญมีก็ปาแมวดีไปเป๋นกู้ เข้าไปสู่ดงไพร ส่วนเจ้าหอใจ๋ยศอาจกับนางนาฏเตวี กันบุญมีหน่อลา เตียวเข้าป่าหายไป ก็ปาเสนาในมวลหมู่ รีบปิ๊กคืนสู่ปุรีก็มีแลนา ตะตา ในกาละนั้น นางนาฏไท้ราชธิดา กันไกลกาพรากนา จากเจ้าฟ้าปิตา ตังมารดาแม่เจ้า ก็ก้อยไต่เต้าเตียวไป ปาแมวต๋าใสตั๋วโผด เตียวข้ามโขดหินผา ก็ไปปะใส่กุมภาราบาบาย นอนอยู่หน้าผากว้าง อ้าปากค้างยาววา มันแลต๋าเข้าใส่ ก็ออกเตียวไต่มาหา ส่วนแมวบุญนา ส่วนแมวบุญนาหน่อเนา หันจักขี้เถ้าใจ๋หยาบ จักกั้นกาบราชธิดา แมวนี่นามีบุญ มันฮู้กุณข้าวน้ำ อันนางได้พร่ำเลี้ยงมา มันจึงไปจ๋าลมเล่าว่า ดูราเจ้าสหาย จะกิ๋นนายนั้นไส้ ขอแบ่งไว้หื้อข้าจิ๊น เจ้าลูกหลานเล่ามี เขาว่าเล่าลือว่ามันเป๋นจิ๊นตี้หวานนั้นแล หวานกว่าคนเฒ่าแก่ตังหลาย ขอจะหมายบอกไว้ หากนำไปกิ๋นไก๋แม่น้ำนาตี เตี้ยงบ่ดีมากล้ำ กั๋นเล่าย้ำกืนลง จั้งเป๋นผงดุกกาง ติดคำค้างในคอ บ่มีน้ำหล่อหล่อลอง จักลงต๊องฉันใด แม้นเจ้าเสือไฟคงแผ้ว คงแผ้วได้เหยื่อแล้วผัดผัน ลากเหลวปันบ่จ๊า กิ๋นตี้น้ำต้าห้วยหนอง เราตังสองเรานี้ควรไปตี้ดอนทราย จักสมหมายอย่างสมใฝ่อ้างดังใจ๋แลนา อาทาในกาละนั้น จักขี้ใบ้บาปหนา ได้ยินแมวจ๋ากล่าวถ้อย ใจ๋จื้นจ้อยเจยบาน ย้อนกำหาญตั๋วกามาไล่ฆ่า บังอำได้ขับจ๋ำจิตใจ๋ หื้อหลงใหลขิงข้องตกอยู่ห้องตัณหา มันจึงจ๋ากล่าวถ้อยกับแมวน้อยขนคำว่า ควรนำไปสู่น้ำนา น้ำมีอยู่หนไหน จุ่งนำเราไปอย่าจ๊า แมวหน่อล่าคอคำ จึงไขกำกล่าวจี้ว่า มีหนนี้บ่ไก๋ เราเตียวไปไปหน้าบ่เนิ่นจ๊า จักหันเราควรผันไปสู่ในตี้อยู่บัดเดียวเด็ดเตอ กุมภีราปัสสะโตโหย อันว่าจักขี้ตั๋วใบ้บ้าก็ออกก่อนหน้านำตาง ส่วนว่านางยอดซอยกับแมวน้อยขนทราย ก็ติดต๋ามตวยไปบ่จ๊า ต๋ามหลังกว่าผ่านผาย ลัดดอนทรายบ่โหดได้ 3 โยชน์กะนานา กุมภีราจระเข้ใบ้บอด กำมารอดเถิงตั๋ว ใจ๋เมามัวกาหยาบ ใค่กั้นกาบกิ๋นนาง ตัดตี้ก๋างดอนทราย มันผันผายเข้าใก้นางหน่อไท้สลีจันตา ตะตาในนั้นแล มีเมื่อใดดังอั้น ในกาละนั้นเล่า เตวดาเจ้าตังหลาย อันรักษาตี้ดอนทรายตี้หั้น หันนางเจืองจันทร์สลีจันตา ผู้มีบุญญาหลายแหล่ จักได้เป๋นแม่สัพพัญญู ปุ๋นอินดูใจ๋น้อย อันนางได้ต่ำก้อยมองขี จึงหื้อลมมาตี๋ปั๊ดทราย ลมแรงหลายเหลือหลาก ปั๊ด เข้าปากและต๋า มันวิวาวิดวิ่ง ล้มเต้ากิ้งไปมาเลย เอ้ย มรณาม้วยม้าง ก๋างเกาะกว้างดอนทราย กันมันต๋ายจิตขาดมรณาตเป๋นผี กรรมบ่ดีตี้มันได้สร้างไว้ ก็ได้ปาปกไหม้ในอบาย เป๋นตุ๊กข์หลายเหลือแล บ่เว้นแว่คืนวันก็มีอันแลนา กันว่าจระเข้ตั๋วบ้าบาปใบ้ ได้มอดไหม้เป๋นผี แมวตั๋วดีนั้นเล่าก็ปานางหน่อเน่าบุญนา สลีจันตางามแง่ ผู้เป๋นแม่เลี้ยงต๋น ลัดไพศาลบ่ายนาเข้าสู่ป่าดังตงตาดงตาล แล้วใค่ปันกล่าวถ้อยถามนางนาฏน้อยสลีจันตาว่า สองเฮาลานี้เล่า จักไต่เต้าไปไหน จักเข้าเวียงไจย หรือคือปิ๊กคืนสู่ หรือจักอยู่ดงรี นางบุญมีน้อยนาฏ ก็กล่าวถ้อยวาดไขจ๋ากับแมวคำหน่อเนาว่า ดูราลูกเต้าบุญมี เปื้อนขับหนีเจียรจาก หื้อได้พรากมาไก๋ จักปิ๊กไปนั้นไส้ บ่ห่อนได้ใดๆ มา โบราณเปิ้นจ๋ากล่าวไว้ว่า จุมป๋าใหญ่น้อยนานา กันว่าลาจากน้ำบ่ปิ๊กซ้ำปอสอง ย้อนหาเยื่องป๋องบ่ได้ เหตุนั้นไส้แม่จักอยู่บ่คืนสู่ราชธานี อยู่ดงรีดีกว่า กิ๋นลูกไม้ป่าเลี้ยงตั๋ว บ่เมามัวด้วยบาปอันกาหยาบมัวดำ กันไขกำเมี้ยนแล้วก็ปาแมวคำคานลัดดงดานป่าไม้ ไปหนใต้จ่อยวอย ลัดข้ามดอยป่าใหญ่ ก็ไปปะใส่แม่น้ำใสเหลือต๋า มีปูมีป๋ามวลหมู่ แหวกว่ายอยู่ยินดี นางบุญมีสลีจันตายอดซอย ก็แป๋งตูบน้อยจิ่มไก่ ตี้แม่น้ำใหญ่กงกา ป๋ามายั้งจอด หื้อหิวหอดหมายหาย ก็มีอันแลนา ปุณณันติวาเส กันรอดวันรุนรุ่งเจ๊า นางหน่อเนาสลีจันตา ก็ไปแสวงหาลูกไม้มีบ่ไร้ดงไพร คือหมากไฟกล้วยอ้อยขนุนห้อยจามลำ กล้วยตีบคำเหลืองอ่อน มีจุบ่อนดงดาน กิ๋นกิ๋นลำหวานใจ๋จา นางหน่อลาหากนำมาเลี้ยงก๋ายา ค่ำเจ๊าบ่โศกเศร้าเคืองขี นางบุญมีน้อยอ่อน กึ๊ดเถิงกำก่อนสอนปัน ว่ากั๋นฮักกั๋นมันแก่น อู้ตัดแม่นกั๋นดี เถิงบ่มีจ๊างม้า หมู่ข้าญิงจาย เข้าของหลายน้อยใหญ่ มาแวดใก้ก๋ายา อยู่เรือนมุงคาปูฟาก ตุ๊กข์ลำบากอนาถา ลมหลวงมาปัดวาด ฝนซัดสาดเปียะหำ บ่มีเงินคำหลายหลาก ก็ลำบากเหลือใจ๋ ย้อนคนในใหญ่น้อย ไขกล่าวถ้อยแป๋งปาน อู้ฟู่กั๋นตบทอง ลงตัดจ่องกองธรรม อยู่หอคำผาสาท ใสวาวาดเจียงคาน หาสำราญบ่ได้ ฮู้หมัดไม้เคืองกา อยู่เกหาตูบน้อย อยู่จื้นจ้อยยินดี อยู่ดงรีป่าไม้ บ่เดือดไหม้เคืองใจ๋ โลภาภัยพยาธิ ก็บ่มาปาดฉันดาน อยู่สำราญจะใจ๊ สัตว์น้อยใหญ่ดงนา บ่หิงสากาหยาบ บ่กั้นกาบราวี ย้อนบุญมีน้อยนาถ มีศีลสะอาดกับต๋นแลนา ตะตา ในกาละนั้นยังมีนายพรานผู้ใหญ่ใจ๋หาญ เกยชำนาญสอดล่าสัตว์ในป่าดงตัน เตียวผายผันดันสอด โผดมาลอดตี้อยู่นางกิ๋นกู้สลีจันตา ย้อนเตวดามวลหมู่รักษาอยู่ดงไพร เข้าดลใจ๋มาปะใส่พรานผู้ใหญ่ดงตัน สัตตาหันใส่นางในดงขวางป่าไม้ กึ๊ดเป๋นเตปะไท้ไปบน แถลงต๋นลงสู่ในตี้อยู่มนุษย์สา พิจารณาสั้นส่องก็ตกผ่องหลายแสง บ่ล้างมีแป๋ผีแฝงมาหลอก พรานใจ๋กล้าดงไพร จึงเข้าไปจิ้มใก้ ยอมมือไหว้ตูนสา ถามนางบุญหนาหน่อเนาว่า ตั๋วแห่งเจ้าบุญมีอยู่ปุรีแห่งห้อง โขงเขตต้องเมืองใด เป๋นยักษ์ต๋าใสใจ๋หยาบ ใค่กั๋นกาบกิ๋นคน มาแถลงต๋นอยู่ป่า ออกสอดล่าดงนา หรือเป๋นเตวดาอยู่บนฟากฟ้า หลงแหล่งล่าจมปู ข้าขอถามดูใค่ฮู้ จุ่งกล่าวอู้ใค่จ๋า นางสลีจันตายอดซอย จึงกล่าวถ้อยกำดี ว่าดูรานายพรานดงรีผู้ใหญ่ ข้านี้บ่ใจ้ยักษ์ ข้าบ่ใจ้เตวดาจากฟากฟ้า ตั๋วแห่งข้านี้นาเป๋นมนุษย์สาโลกใต้ อยู่บ่ได้ในเมือง ย้อนมีกำเคืองหลายแล ป้อแม่ปิต๋านำมาป่อยไว้อยู่ป่าไม้ดงเขียว อยู่คนเดียวค่ำเจ๊า บ่มีลูกเต้าและสามี ตังสุตตาพราหมณ์ดงนาผู้เฒ่า ฟังกำเล่าไขปัน ก็มีใจ๋หวั่นต๋ามก้อย บ่กล่าวถ้อยกำใด คะนิงในดันสอดเต้ากึ๊ดรอดไปมาเถิงพญาเต๊าไท้อยู่เวียงใหญ่ปุรี พรานกึ๊ดดูถี่แล้วใจ๋ผ่องแผ้วมนัสสา ก็อำลาปิ๊กคืนสู่ในตี้อยู่ของต๋น ก็มีวันนั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังไพราชกุมารผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องไพราชกุมาร ต๋อนตี้ 3 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ว่าดังนี้ หลังจากตี้จระเข้ตี้ตั้งแต่น้อยเลี้ยงมาตั้งแต่น้อยๆ จ๋นเติบใหญ่ขึ้น อุตส่าห์ป้อนจินป้อนอาหารเลี้ยง บ่ใหญ่ก้องหื้อใหญ่ ใหญ่แล้วก๋ายเป๋นงูจ๋องงูอ่าง ก๋ายเป๋นงูจ๋องงูอ่าง จะมากิ๋นเจ้าของผู้เลี้ยง เหมือนกับจระเข้อกตัญญูตั๋วนี้ ปอกศรัทธาญาติโยมตังหลาย เลี้ยงมาตั้งแต่อยู่ในไข่ จ๋นใหญ่มาจะมากิ๋นคนเลี้ยง ใผๆ ก็อู้จ๋าบ่ฟัง ถือว่ามันเป๋นกรรมเป๋นเวรของนางก็แล้วกั๋น เป๋นกรรมเป๋นเวรติดมาตั้งแต่จาติปางก่อน จ๋ำเป๋นต้องป่อยไปต๋ามกรรมต๋ามเวรอี้เต๊อะ ส่วนป้อแม่ก็ทำใจ๋ อันเรื่องกรรมเรื่องเวรใผๆ หนีบ่ป๊นได้สักคน ไหว้วอนต่ออินทร์ต่อพรหม ขอลูกข้าจุ่งป๊นกรรมป๊นเวรเน่อ ขอได้ปิ๊กมาหาป้อหาแม่เหมือนเก่าเหมือนหลัง แม่ได้อธิษฐาน ป้อแม่ได้ เมื่อได้เวลาก็ได้ตั้งขบวนกั๋นเนาะ ส่งเป๋นขบวนจ๊างขบวนม้า เปื้อไปส่งนาง หื้อไปเอาเป๋นอาหารของจระเข้ ต๋ามตี้จระเข้ได้สัญญาไว้ ถ้าบ่ส่งนางไปหื้อข้านี่นะ ข้าจะปาเมืองเปื้อนปาฝูง อยู่ในหนองน้ำเนี่ยเป๋นร้อยเป๋นปัน จะต้องมากิ๋นจาวบ้านจาวเมืองหมด จ๋ำเป๋นได้เอานางหื้อไป จ๋ำเป๋นหื้อนางสะหลีจันตาเป๋นอาหารของจระเข้ ก็ปากั๋นไปส่งแหละ ไปส่งไปเถิงเขตแดน ก็ป่อยหื้อนางเข้าป่าเข้าดงไปกับแมว ไปมีแมวเป๋นเปื้อนเอย ส่งยังนางสะหลีจันตาตี้จระเข้ได้นัดหมายไว้ ก่อนไปนางสะหลีจันตาก็ได้มากราบมาไหว้ลาป้อลาแม่ก่อนต๋าย ขอข้าพเจ้าได้ล่วงเลย ล่วงกรรมล่วงเวรต่อป้อต่อแม่ด้วยกายกรรม วจีกรรม มโนกรรม ขอป้อแม่อโหสิกรรมหื้อแก่ข้าตวยเน่อ ก่อนตี้ข้าจะเป๋นอาหารของจระเข้นี่นะ หลังจากกราบลาป้อแม่ ป้อแม่ก็ปิ๊ก เสนาอามาตย์ก็ปิ๊ก นางก็เดินทางไปกับแมว ลัดป่าลัดดงไปเปื้อไปหาจระเข้ เถิงก๋างป่าก๋างบงตี้จระเข้อยู่น่ะ ตี้จระเข้อยู่ เมื่อไปเถิงจระเข้ก็นอนอ้าปากอยู่กับงับ อ้าปากกว้างเป๋นวาเป๋นศอก เตรียมตี้จะกิ๋นนางแล้วโล เตรียมตี้จะกิ๋นนางสะหลีจันตาผู้เกยเลี้ยงดูมาตลอด แมวตี้ไปตวยเกยเลี้ยงมา ก็เมื่อไปเถิงอู้กับจระเข้ว่า เมื่อเจ้าจะกิ๋นนางสะหลีจันตา แบ่งจิ๊นหื้อข้ากิ๋นพ่องเน่อ อี้วะ แมวนี่ก็นักแก่ ยังไปส่งเสริมหื้อจระเข้แหม ซ้ำเติมกั๋น ตั๋วใดบ่ตั๋ว เมื่อแมวก็ไปบอกแก่จระเข้ว่า โอ้ จิ๊นมนุษย์นี่มันหวานนะ อี้หลอ จิ๊นนี่มนุษย์นี่มันหวาน หวาน หวานยิ่งกว่าเสือสิงห์กระทิงแรด ไปซ้ำไปเติม มันเป๋นกรรมเป๋นเวรของนางแต๊ๆ จระเข้กับแมว ทีนี้แมวก็บอกว่า เฮาต้องไปกิ๋นตี้มีน้ำ เฮาจะมากิ๋นตี้บนบกบนนี่บ่ได้ มันจะต้องมีน้ำรอง มีน้ำกิ๋นตวย เมื่อแมวแนะนำอย่างอี้ จระเข้ก็บอกว่า เฮาต้องไปกิ๋นตี้เกาะทราย ตี้มีน้ำอยู่ ตี้มีน้ำอยู่ จระเข้ก็นำไป นำนางสะหลีจันตาไปในสถานตี้เหมาะสม ตึงสามตวยกั๋นไป นางสะหลีจันตา แมว และจระเข้ เดินทางไปเปื้อจะไปตี้เกาะทราย เมื่อไปเถิงเกาะทราย เตวดาตี้ฮักษาอยู่ตี้นั่น หันว่านางสะหลีจันตานี่เป๋นผู้มีบุญญาปารมีโล แถมบ่ปอจะได้เป๋นแม่สัพพัญญูไปปายหน้า เตวดาอินดู เตวดาบันดาลหื้อลมหลวงเกิดขึ้น เกิดเป๋นลมหลวงปั๊ดขี้ฝุ่นขี้ทรายเข้าหูเข้าต๋าจระเข้ จระเข้กิ้งกึกกิ้งเกือกจ๋นหมดชีวิตไป จ๋นต๋ายพ่อ จระเข้จ๋นต๋ายด้วยลมแรง กิ้งไปกะลุบกะลุบ แถมบ่ปอขี้ดินขี้ทรายเข้าหูเข้าต๋า จระเข้ต๋ายด้วยกรรมวิบากของจระเข้ต่างหาก จระเข้ต๋ายไป ดิ้นดะดิ้นดาว จระเข้ต๋ายไป ไปตกนรกอเวจี ต๋ามตี้ตนได้กระทำในตางตี้บ่ดีมาหลายอย่าง ส่วนนางสลีจันตากับแมว เมื่อหันว่าจระเข้ต๋ายไปแล้ว ดังอั้นก็หมดกรรมหมดเวร หมดรอดต๋ายอี้เต๊อะ รอดต๋าย แมวและนางสลีจันตาก็ปากั๋นเดินไป แมวบอกว่าจะปิ๊กบ้านปิ๊กเมือง จะปิ๊กในเมืองก่อ นางก็บอกว่าบ่ปิ๊กแล้ว เปิ้นเอามาป่อยในป่าในดงแล้ว เปิ้นบ่หันดีหันงาม คำว่าเปิ้นป่อยปละละเลยแล้ว เฮาจะต้องอยู่ในป่านี้แล้ว บ่อยากจะปิ๊กไปวุ่นวะวุ่นวายในบ้านในเมือง อยู่ในป่าเนี่ยดีแล้ว นี่ นางก็ไปอยู่ตี้ข้างหนองน้ำแห่งนึ่ง ไปแป๋งตูบแป๋งปางอยู่ลอ จ๋นบ่กึ๊ดว่าบ่ปิ๊กละ บ่ปิ๊กยังป่ายังบ้านยังเมือง อยู่ในป่าในดงนี่สงบจิตสงบใจ๋ดี ต่อนั้นมามีนายพรานคนนึ่ง มีเตวดาดลบันดาลหื้อนายพรานคนนี้ไปปะใส่นาง ตี้ข้างหนองน้ำ แป๋งตูบน้อยๆ อยู่ นางและนายพรานก็อู้กั๋นไปอู้กั๋นมา นายพรานนึกว่าเป๋นเตวดาเนาะ งดงาม สดสวยงดงาม นึกว่าเป๋นเตวดาถแหลงลงมา ถามไปถามมา โอ้ เป๋นคนจรจัด เป๋นคนสวยสดงดงาม จะมาอยู่กับคนธรรมดานี่คงบ่เหมาะสม นางคนนี้จะเหมาะสมกับพญาเจ้าเมืองปู้นเน่อ นายพรานกึ๊ดอย่างอี้ งดงาม เหมาะสมกับพระราชา ก็นึกเถิงพระราชาในเมืองของมัน ตี้ยังโสดอยู่ ก็คือยังโสดอยู่ นายพรานก็รีบไปหาพระราชา คือเจ้าจิตรราชนั่นแหละ เจ้าจิตรราชนี่ก็บ่ใจ้ใผ ป้อออกศรัทธาญาติโยมตังหลาย ตี้ปกครองบ้านเมือง ก็คืออ้ายของนางสลีจันตานี่แหละ นางสลีจันตามีน้องอยู่คนนึ่งคือจิตรราช บ่าเดี่ยวนี้ก็ปกครองบ้านเมืองแตนป้อ ยังเป๋นโสดอยู่ ตี้เมืองหังสาวดีนะ นายพรานคนนี้ก็ได้นำเรื่องนี้ไปบอกหื้อแก่พญาจิตรราช พญาจิตรราชก็มีความสนใจ๋ ยังเป๋นโสดอยู่นี่ ยังเป๋นโสด บ่ฮู้ว่านางตี้อยู่ในป่านี่คือนางสลีจันตา ป้อออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาจาดกเรื่องไพราชกุมารต๋อนตี้ 3 ก็จบลงเพียงแค่นี้ เรื่องราวของไพราชกุมารจะเป๋นอย่างใดนั้น ก็ขอก้อยติดต๋ามฮับฟังกั๋นต่อไป ขอขอบคุณโยมตี้มาชมตางเฟซตางไลน์ ทักทายมา แม่เดือนเพ็ญ ทิมหว่าง แม่สายฝน จันทร์กุณะ พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ฝ่ายหิน ก็ได้ทักทายมา สายฝน จันทร์กุณะ แม่สลินทิพย์ บุญเลิศ ก็ต้องขอขอบคุณอนุโมทนาต่อทุกท่านเนอะ ตี้ได้มาชมตางเฟซตางไลน์ เพื่อจะขออนุญาตในก๋านถ่ายทอดสด จะขอนำโทรศัพท์มาฮับสาย 081 289 8992 เนอะ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 081 289 8992 ตี้ฟังไปในพระธรรมเตสนาจาดกเรื่องไพราชกุมารต๋อนตี้ 3 เป๋นอย่างใด ฟังชัดเจนหรือไม่ อยู่ตี้ไหนพ่อง ได้ขัดข้องอย่างใด ต๋อนแรกก็มีก๋านเงียบไปหน่อย เพราะว่าเปิ้นบ่ได้ฮับสัญญาณตาง แม่ข่ายบ่ได้ฮับสัญญาณก็เลยรออยู่ประมาณ 10 กว่านาที 10 กว่านาที เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะแม่หลวง เจ้า ชัดเจนดีเจ้า สองจ๋อนนั้นได้โทรหา เออ เป๋นหยัง จับวันศีลได้ เออ ไปจับวันศีล วันพูกวันศีลเนาะ แป๊ดกั๋นไปวัน เจ้า ขอบคุณแม่หลวงสายฝนเน่อ เจ้า บุญรักษา อยู่ดีมีสุข แม่หลวงสายฝน หนองผ้าขาว เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ ชัดเจนดี อยู่ดีมีสุข ฟังต่อไปเรื่อยๆ เนาะ ฟังไปเรื่อยๆ เน่อ ฟังไปเรื่อยๆ ไพราชกุมาร ขอบคุณพ่อบุญธรรมเน่อ ครับผม บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน เจริญไหว้สาเจ้าพระครู ฟังอยู่เน่อ โอ้ เจริญปอน ชัดเจนดีเจ้า แม่สายทองฟังอยู่ตี้ห้วยกาญ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ขอบคุณ ขอบคุณ แม่สายทอง ใสๆ อะเจ้า แม่สายทอง ห้วยกาญ เจ้า บ้านโฮ่ง ฟังเจ้าพระครูเน่อ บุญรักษา ติดต๋ามเจ้า ฟังเจ้า แล้วก็ฟังมาได้โทรนะเจ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่คำนวณ แม่คำนวณเจ้า แม่คำนวณ แจ้ซ้อนเนาะ เจ้า ฟังชัดเจนดีก่อตี้แจ้ซ้อน เจ้า ชัดเจนดีเจ้า เรื่องว่าบ่ได้ยินนี่ฮ้อมเจ้านี่ดักแซ่บเนาะ เออ เปิ้นฮับสัญญาณจ๊าไปหน่อย เจ้า ก็เปิดวิทยุละนี่ก็ โอ้ แล้วจัดเมิน 10 กว่านาทีออกมา นั่งรออยู่นี่ ลุ้น เออ ขอบคุณนะแม่คำนวณเน่อ เจ้า บุญรักษา เจ้า เจ้า อยู่ดีมีสุข แม่คำนวณ แจ้ซ้อน ลำปาง เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือนกา เจ้า แม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ ฟังชัดเจนดีก่อตี้แสนต่อ เจ้า ชัดเจนดีเจ้า แสน ฟัง 90 เจ้า แสนต่อนี่เวียงป่าเป้าเนาะ เจ้า อ้อ บุญรักษา อยู่ดีมีสุข ชัดเจนดีนะ บุญรักษา อายุ วัณโณ สุขัง เจ้า พลัง ก๋ำลังใจ๋เน่อ เจริญปอน เจริญปอน กราบไหว้สาท่านพระครูเจ้า โอ้ มาแล้ว ตันธุระมาแล้ว เจ้า ฟังชัดเจนดีก่อตี้ลำปางอะ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังชัดเจนเน่อ ฟังเข้าใจ๋ดีเนาะ ธรรมเตสนา เจ้า เข้าใจ๋ดี ม่วนดีเจ้า เออ ม่วนดี ฟังไปเรื่อยๆ เน่อ เจ้า แม่หยังก่อ แม่ศรีกุล แม่ศรีกุล ตันธุระ ตันธุระ เออ ตันธุระ ตันธุระ หัวเข่าหายไปพ่องละก้า หัวเข่าอะ เจ็บหัวเข่าหายไปพ่องละก้า บ่หาย บ่หาย ว่าจะได้บ่ฮู้ยา จ้ะ สักบาท ก็ เออ ก็รักษาพักผ่อนไปเน่อ มันใจ๊มาเมิน ใจ๊มาเมิน จึงท้าพ่อไปเตี้ยเฮาเนี่ย ไปปั่นรถถีบ ถ้าบ่ปั่น ถ้าบ่เป๋นหยังอะ อ๋อ ก็รักษาไปเน่อ อยู่ดีมีสุขเน่อ เจ้า รักษา สาธุ สาธุ เจ้า เจริญปอน เจริญปอน เจ้าพระครู โทรมาจากไหน บ้านเรือน ประจานละปูนเจ้า บ้าน เจ้า โอ้ บ้านเรือน บ้านเรือน เจ้า บ้านน้ำโทรมาก้า บ้านเรือนนี่ฟังชัดเจนดีเนาะ ตี้บ้านเรือนเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ฟังจากสถานี ของลุงดมเจ้า โอ้ ของลุงดม บ้านทุ่งเรดิโอ ฟังชัดเจนดีเนาะ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ตุ๊ยะแน่ เจ้า แม่ตุ๊ฟังอยู่ โอ้ แม่ตุ๊ มันอย่างว่าหายไปเหียนะ ฮะ มันหายกา ฟัง ฟังทาง ฟังที ฟังทาง ฟังทีนี่ได้ยินจัดดี ชัดเจนจัดดี นั่น นั่น แต่เมินมา เมินมา มันหายไปเหีย ฟังตี้โทรศัพท์กา เจ้า มันฟังต่อ มันได้ยินต๋อนเปิดสายไปเนี่ย โอ้ มันคลื่นมันบ่ดีกะ มันบ่แน่นอนอะ คลื่นตา ฟังตางโทรศัพท์ นั่นเนาะ โอ้ ทำจัดหม่อนได้ยินตัวนี้อะ เออ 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 เดี๋ยวมันได้ยินพอปุ๊บก็เปิดสายอะ ขอบคุณแม่ตุ๊เน่อ ครับ บุญรักษา เออ เจริญปอน เจริญปอน ไปเถอะละ จ้าเจ้า โทรมาจากไหน นาดง แม่ทะ ลำปาง นาดง เจ้า นาดง บ้านแม่ทะกา เจ้า บ้านนั้น บ้านวังเนิน ตำบลวังเนิน บ้านนาดงนี่เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้นาดงอะ เจ้า ได้ชัดเจนดีเจ้า ฟังตี้สถานีวิทยุไหน อัน แต่กับบุญญาวาสเจ้า เออ วัดบุญญาวาส โอ้ ฟังได้กว้างขวางดี บุญญาวาส ฟังชัดเจนดีเนาะ เจ้า บุญรักษา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจริญ เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร จะขอนำรายการมรดกธรรมกำเมืองในวันจันทร์วันนี้จากไปก่อน ก้อยปะกั๋นในโอกาสหน้า สำหรับในวันนี้ต้องขอขอบคุณอนุโมทนาเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ศรัทธาสาธุชนทุกท่านทุกคน จงได้อยู่ร่มเย็นเป็นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโชค มีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ อันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำกึ๊ดกำปรารถนาของมูลศรัทธาจุเยี่ยงจุประก๋าน นั้นจุ่งจักมี อายุ วัณโณ สุขัง